문장으로 설명해. 문장으로. 알겠지? 왜? 제목. 왜? 아니 왜 문장으로? 왜? 아니 설명 전달 뜻이 전달만 되면 되지. 아니야. 아니 토요일마다 7시 10분에 알람이 맞춰져 있어. 제일 일찍 와. 제일 일찍. Ready? I don't Go. understand. Go. 지니. KT. KT. 영화 제목이라고요. Movie title. Movie title. 지니. 몰라 나는. 영화 제목을 얘기를 하라고? 쓰리 홉스? 진짜 뭐라지? No Korean. No Korean. 이막 No motion. 이거 only English. No. 지니. English. 이거 땡. 아니야 이거 이 정도면 엄마 그냥 모르는 거야. 이건 내가 땡이야. 이렇게까지 했는데 모르는 거야. 이건 땡이야. 알라딘을 왜 몰라 엄마? 아. 아는 거라니까. 근데 왜 진이가 나와 거기서? 네? 진이가 뭐야? 지니가 주인공인데. 아 그래? 알라딘이 주인공이야. 알라딘 주인공. 아니, 아니 이거 이거 알라딘 거지. 램프만 생각나. 램프라고 램프에 했으면 해야지. 내가 램프 알지. 요정 진짜. 램프에 했으면 내가 알라딘 그러지. 아니야. 아 1분 너무 짧다. 안 야, 되겠다. 한 문제가 하고 1분이야. 안 되겠다. 3분, 3분. 5분 해야 될 것 아니야 같아. 3분. 준비. 왜냐면 only English. If you speak Korean or you use too much motions, then it's 모션스? minus. Why? Ready? I can use motion. Let's send this video to 이모부. Hi, Ready? 여보. Ready? Go! You can go after shoot me. 아일랜드. 코리안 월 아일랜드. 쓰리 땡땡땡. If you don't know, you can pass. 패스하면은 넘어가. 패스하면 넘어가는 거. 그럼 다 패스한다고. 나 설명 잘했지? 그래. 나 다 했어 지금. English. You can go after shoot me. Shoot. 아니 이걸 왜 몰라? 아일랜드. 아일랜드 뭐야? 섬? 어. 무슨 섬이지? 근데 You cannot say. You cannot say. 애니멀. similar tiger. and 아마존. 라이언 킹? 아이언맨, 토르, 헐크, 내가 이럴 줄 알고 etc. 문장으로 얘기하니까. 히어로스, saving earth. 아이언맨 나오는 게 뭐지? 아이언맨 오마이갓! 오마이. 아이언맨, 블랙 위도우, 갑자기 생각이 안 나. 닥터 스트레인지. You're only saying the names. 갑자기 영화 생각이 안 나. ring. My precious. 반지의 제왕. 이거 만두가 영어로 뭐지? 만두가 영어로 뭐야? Dumplings. 모르는 거야. Dumplings. 점프랜스? 15 years revenge. 방금이 영어로 떴지? Locked. 끝났어. 두 개 맞췄다. 두 개 맞췄어. 너무 어려워. 어려워. 라이온킹. 라이온킹 맞춘 게 제일 신기해.
애니멀. 응. 시밀러 타이거. 타이거. Go. They world, here bird, and 아, 낱말은 I am No motions, no motions. I am looking and I don't know what is it. 난 놓고 기억 좀. Quiet, quiet cat. First, up there. cat. 고양이. 뭐라고 해야 돼? 그 캣을. Quiet cat, silence cat. 사이언스는 아니, 과학이네. silence. 사일런스는 뭐야? Quiet cat. First, up there. 뭐, 얌전한 고양이 부뚜막에 오고. 치킨. 닭 쫓던 개. 질문 쳐다봐. 야 이건 이상하다. 야 치킨 한마디 했는데. 치킨이라고 한마디 했는데. Blackbird, fly and fruit, bird. 까마귀 날다 뭐 떨어진다? 다시. 맞아 그거. 까마귀 날자 뭐가 떨어지지? 내가 그 과일을 영어로 몰라. 애플 사과? 아니 애플 앤 뭐? 오 마이 갓. 배 떨어진다. lay down and No motion. 침이 뭐를 뭔지 모른다고. 진짜 못 맞춰. 남의 얼굴에 침 뱉기? 맞췄어? 아니야 lay down이 아닌가? 우는 얼굴에 침. 아니야 lay down. Last one. No motions. 그 제일 많이 맞췄네. 많이 맞췄네. 언니. 영어부터 시작. It's a really fast animal. Opposite to 치타. turtle. 토끼. 오. 엄마 빨리 다음. My mom's animal of the birth year. When she was born. 닭. Yes. It's a very big animal. 코끼리. No. 하마. It lives in mountains. Teddy. 곰. 오. It's a Korean representative animal. 호랑이. 오. 엄마 계속 Tiger's friend. 맞아. 라이언. The one who has a very long nose. 기린. 코끼리. It eats flies with its tongue. 개구리? 오. It has very pretty eyes. 사슴. Sasam's friend. 호랑이? 2 letters. 노루? 오. 오, 잘 맞춘다. 니. 너무 잘 맞춘다. 시작. The most famous Korean MC, a guy who wears glasses. He's the most famous one. 유재석? Yes. 어?
is the president of Russia. 러시아 히틀러? Now. Hitler is too 현재? old. He very long time ago. He's a genius. 지니어스 음. 뭐야? Genius who is very smart. 5 letters. Very smart. IQ. 아인슈타인? Oh, the one you said it before. Before we started, you said the name. 히틀러? 얘기했어? 응? Before we started, you said the name. He's the musician, genius musician. 아 베토벤. President of Korea. 문재인. The male star that I like. I like this guy a lot. 김종국? President of America. 트럼프? 하이든. 아니 하이든? 빅. 바이젠. 아니, 바이든. Biden. 아 헷갈려. Another musician. Musician who plays guitar and who plays the piano and writes music. 2 letters. We have a book over there. Plays the piano all days. He's a pianist. 피아니스트? Not Beethoven. 모차르트. Not that one. 2 letters. 아 여자 둘이야? He's like a father of Korean pop. 내가 너무 어렵게 했나? You like his song. When you go to 노래방, you sing his song. 누구 노래를 좋아했지 내가? He wears glasses. He's very old. 누구지? 기도하는. 이렇게 했는데 모른다고? 먹이를 찾아 산기스를 해먹자. 끝났어! 조용필. 조용필. 한국 음식인데 약간 퓨전도 될 수 있어. 엄마가 설명하고 누가 맞추는 거야? 수연이가 누가 맞추는 거야? 엄마가 설명하고 누가 맞추는 거야? 시작. 코리안 김치찌개. 야. 코리아는 뭐야? 차이니스 푸드 짜장면. 퍼스트. 탕수육 짬뽕. 하나만 말해야지. 익스펜시브. 탕수육. 익스펜시브. 포 볶음이 뭐야? 포 프라이드. 제육볶음. 그다음에 누들. 잔치국수? 라면? 누들 프라이드. 볶음국수? 무슨 누들이지 이거는? 볶음 짬뽕? 아니 무슨 누들이지 이게? 그거 이름이 아니, 누들 이름이 있는데. 칼국수? 아니. 당면? 그거. 잡채? 예. 아니 스무고개야? 스무고개냐고? 누들 하나만 했는데 온갖 면을 다 얘기하더니 잡채라고 맞았어. 롱 라이스 블랙 김밥. 맞아. 김밥이라 그랬는데 뭘 맞아? 근데 김밥을 아니야, 했잖아. 김밥이라고 아 그랬어. 그랬어? 제목 이거 저기를 몰라가지고 그 야채 이름을 잘 몰라가지고 안 보네. 아는 야채 얘기, 아는 야채.
rice and food. 카레 시금치가 뭐지? spinach. 스페니치 머시룸 고추장 뭐야? 내가 하는 거야. 엄마가 하는 거야. 비빔밥. 영어 모르니까. 라이스 케이크. 아까 그니까 고추장을 알려줬어야지. 고추장을 알려줬어야지. 뭐야? 끝났어. 끝났어? 고추장 영어로 뭐야? red pepper paste일걸? 아유 어려워. 라이스 케이크 레드페퍼. 라이스 케이크에 예. 레드 페퍼 페이스트를 라이스 케이크? 응. 라이스 떡이 아니야? 라이스 케이크라고 하잖아. 응. 떡에 떡에 고추장 고추장 넣어? 그거 뭐야? 떡볶이. 야 너는 그게 아니라 나는 떡 케이크처럼 약간 그 백설기 같은 그런 떡을 생각하고 있었어.